আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আজকে আমিও মোটামুটি ভালা আছি। আর ইন্ডিয়ার ব্লগর পরে হয়তো বা আজকের ব্লগটা অইবো গিয়া আমরার মানে বাংলাদেশর ব্লগ, হাছা যে কথা। আর লগে আছইন লাগে বন্ধু সিফাত। বন্ধু, কি অবস্থা? সব বন্ধু। কিতা খবর তোমার? ও তো আলহামদুলিল্লাহ ভালা। তুমি তো মনে হয় প্রথম আইছো আমার ভিডিওত, না? তোমার ভিডিও তো প্রথম। তো গাইজ, আপনারা ব্যাক সাইডে যে দেখলে দেখতা পারবা, আমরা বর্তমানে আছিলাম গিয়া কোন জাগাত? কাশফুল। ই কাশফুলটা কোন জাগাত কছাইন? এটা টিলাগড় মিরাপাড়া। ইয়া আল্লাহ, তুই জানিলিছস দেখি, রাস্তা চিনস নি? ইয়েস বন্ধু। আচ্ছা, তো যাই হোক গাইজ, এখন বর্তমানে আমরা আছিলাম গিয়া টিলাগড় মিরাপাড়াত। So guys, finally আমরা বর্তমানে আছিলাম গিয়া টিলাগড় মিরাপাড়াত। আপনারা জানইন আমার গত বছর যে ভিডিওটা করছি, আমার প্রোফাইলো শেয়ার দেওয়া আছে, আপনারা চাইলে গিয়া ভিজিট করতা পারইন, গতবার কিলান আছলো দেখতা পারবা। আর আজকে আমরা আইছি গিয়া মিরাপাড়াত, অইলো গিয়া কাশফুল বাগান। আপনারা দেখতা পাররা কাশফুল এখন আগর মতন আসলে উঠছে না, এখনো অনেক কম, হয়তো বা আরো কয়েক মাস গেলে গিয়া, কয়েক মাস না, আমার কাছে মনে হয় ও মাসর দিকে অইযিবো নানি? ইনশাআল্লাহ। ইনশাআল্লাহ, ও মাসর ভিতরে অইলে গিয়া অইযিবো। আর সব থাকি বড় কথা অইলো গিয়া গাইজ, আপনারা অনেকে জানইন আমার পেজর মাঝে আমি একটা পোস্ট করছিলাম হুডি লইয়া, আমি আসলে হুডির কথা ভুলি যাই। সো আগামী 10 তারিখে অইলো গিয়া আমার হুডি আমার আতো আইবো, খুবই ভালা প্রিমিয়াম কোয়ালিটির কাপড় আসলে আমি সিলেক্ট করছি। সো আশা করলাম আপনারা যারাও কিনইন আপনারা স্যাটিসফাইড অইবা। সো যারা যারা প্রি অর্ডার করতা চাইন, সিলেটি vibes by JB অইলো গিয়া একটা পেজ আছে। সো পেজো গিয়া আপনারা যদি মানে মেসেজ করইন, আপনারা বিস্তারিত দাম সহ সব কিছু আপনারা জানতা পারবা। এন্ড অখানও কইমু যেন আপনারা টেকা যেলান, যত টেকা দিবা, এর থাকিয়া মানে এর থাকি ভালা কোয়ালিটির কাপড় আপনারা পাইবা, মানে এটা গ্যারান্টি। সো বন্ধু, আমরা একটু আস্তে আস্তে গিয়া ভিতরে ঢুকি। আর প্রচুর মানষর লাগে ব্যাক সাইড থাকি চার, আসলে একটা আনকমফোর্টেবল লাগে, যদিও অভ্যস্ত অই গেছি, যার কারণে বেশি লাগে না। দেখছেন ভাই? একটু দেও। এখন কিতা ছুটাইয়া লই আইছো নি? সৌন্দর্য নষ্ট করিলিলে। লইয়া গেলা কি? মাসিয়ে দেখতো কিতা? আরো উঠবো ভাই, ও তো আস্তা বাগান ভরা কাশফুল। বাগান ভরা, তুমি বাগান খালি করি দিলে তো। খালি কোন সময় খালি? আচ্ছা, যাই হোক গাইজ, আপনারা যারা যারা ওয়াইন কাশফুল ছিড়বা না, যেহেতু সুন্দরর দরকার। আর একটা বিষয়, এখন আপনারা স্ক্রিনো একটা নিউজর স্ক্রিনশট দেখতা পাররা, দিয়াবাড়িত একটা বড় একটা ঘটনা ঘটি গেছে। সো যারা যারা বইন অকল আইন বা যারাও আইন, আপনারা যথেষ্ট সিকিউরিটি নিয়া, প্লাস অইলো গিয়া ভাইরে লইয়া উক্কা বা আত্মীয় স্বজন লইয়া আপনারা আইবা, অবশ্যই একলা আইবা না। আর অটাও রিকোয়েস্ট, কারণ একটা অইলো গি এটা রিস্ক অই যায়। তো চলো। বাহ, আমার ভাই আসিছইন, কেনে আসিছো ভাই, কও তুমি? তারা মনে করছইন তুমি টিকটক কররা। না, আমি কিন্তু টিকটক তারা মনে করছইন টিকটক, কিন্তু টিকটক নায় কিন্তু। টিকটক নায় ভাই, তুমি আসলে বুঝছি ভাই, না, টিকটক কিতা কছাইন, কিতা? লাইভ চলে মনে হয় ভাই। হ্যাঁ? কয়টা বেচছো? কয়টা বেচছো? 13 দুইটা বেচছে। তো আপনারা দেখতা পাররা বন্ধু, সিফাত, তুমি কিতা ইনো ফটো তুলতায় নি কাশফুলর লগে? তোমার তো আবার চিন্তা তো। তোমার তো অইলো গিয়া একটা সমস্যা। কিতা সমস্যা বন্ধু? তুমি মাঝে মাঝে ফুরিন্তর লান একটু পার্ট লইলাও। আস্তাগফিরুল্লাহ। ইন্নাল্লাহা গাফুরুর আমার কালকে ফুরি আইছে যে, "বন্ধু, ফোনো স্টোরেজ আছে নি? স্টোরেজ না থাকলে অইতো না, আমি কিন্তু কালকে গিয়া উড়া দুরা ফটো তুলতাম।" আমারে ভাই 14 আইছে অলরেডি আতো। তো তোরে যদি আমি কেনে ছবি তুলতাম, why man? আমি কই ভাই, বুঝলাম না। ক্যামেরা সব কিছু নাই। মেইন লাগি ফটোগ্রাফার, হে ফটো তুলে। সো, অটা অইলো গিয়া আমারটা মানে দি তো তুলিয়া দিবা তুমি, প্রবলেম নাই। শিওর নি, তোমার কোনটা ফোন দেখাও আমার। তোমার লগে তো তুমি অ্যান্ড্রয়েড ফোন। উবা, পকেটে। না, না, আচ্ছা, আইও, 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 লেট করিও না। আসসালামু আলাইকুম। ভালা আছেন? আচ্ছা। যাই ভাই, ঘুরি আই আমরা। জি, আমরা ঘুরি। আর কিতা, যাইতায় নি, কাশফুলর ভিতরে যাইতায় নি? না, হ্যাঁ। হ্যাঁ? অবশ্যই। তুমি আমার আইছি, আমরার তো দেখার ইচ্ছা নাই, দেখার ইচ্ছা অইলো গিয়া দর্শক অকলর লাগিয়া। আমার কিন্তু ভাই খুব কাজ হয়, গতবার হামাইছিলাম। আমার খুব কাজ হয়। তুমি কিতা বেশি ভিতরে ঢুকি গেছিলায় নি? গতবার কিন্তু ভিতরে দিয়া হামাইছি, এবার ভিতরে দিয়া হামানি যায় না। আফা অকল, ইনো আমি বিশ্বাস করুক্কা, যে কোনো রেস্টুরেন্ট বা ইলান প্লেস অকল, বইন অকলর যদি স্টোরি না দেখি, তাইলে আসলে বুঝা যায় না এই জিনিসটা যে বর্তমানে অই গেছে। তো আমি স্টোরি গত 2-3 দিন থাকি দেখলাম, বাক্কা বইন অকলে দিরা। তারপর আমি বুঝিলছি, কাশফুল is coming. Coming নাই, মানে আইচ্ছে। আইচ্ছে। আইচ্ছে ইংলিশ কিতা রে? আর তুমি কাশফুল ইজ আইচ্ছে। কাশফুল ইজ আইচ্ছে। আর খুব বেশি বইনাইন তোমার অ্যাকাউন্টো থাকইন। না, অবশ্যই থাকইন, থাকার দরকার, ভাইরে সাপোর্ট করা না, অবশ্যই, অবশ্যই, অবশ্যই। এখন তো ও, দেখো, আমরা সিফাত হামাই গেছি কিন্তু, গাইজ। গাইজ, একজন মানুষ আমার কাছে যে, আমি বলে সিফাত যাইতাম না, আমার লগে গাইজ যেগু আছে, ওর নাম সিফাত, আর আমি সিফাত আইছি। তো একটা জিনিস, সব মজার পিছনে একটা জিনিস আমি আসলে আপনারারে না কইলেও নায়, অবশ্যই আপনারা বইন অকল যারা যারা আইবা, আপনারা আপনারার ভাইরে লইয়া, আত্মীয় স্বজন, বড় গার্ডিয়ান লইয়া আইবা অবশ্যই। খুবই রিস্ক ইটা জাগা। আজকে আমি দিয়াবাড়িত যে একটা কইরাম, একটা দর্শন কাহিনী অইছে, অইলো গি কাশফুলর বাগানো। সো, অটাউ কইরাম, আও। যত ঠান্ডা পাইবে না নি, যত কাছে আইব, তত দেখা যায় নাই। কিছু আছে নি? লাগের নি কিছু আছে? উপরে থাকি, দূরে থাকি কিন্তু লাগছে আছে। সো গাইজ, আপনারা অনেকে আমারে কাশফুলর কথা হুনার বাদে কইছলা যে, "ভাই, চিপাত যাইরা নি?" This is the Chippa. মানে এই চিপাগুলাতেই সব অঘটনগুলা ঘটে। তো ই জাগাত অবশ্যই কোনো ঘটনা ঘটছে না। সিলেট ইতা বিষয়ে খুব বেশি মানে সচেতন। সচেতন, যার কারণে খুব কম ইলান ঘটনা ঘটে। যদিও বা এক দুইটা ঘটনা আগে ঘটছে, MC college plus আরো দুই একটা জাগাত। তো আশা কররাম ইলান আমরার ঘটতো না, কাশফুল অন্তত পক্ষে। আর তারপরেও যথেষ্ট সেফটি মেনটেন করি আইবা। আর আউক্কা আমরা ভিতরে যাই। অলরেডি কিন্তু ঘামি গেছি, অলরেডি গরম লাগে। ও তো ইবায় দি হামাইতাম কিলান রে, চউখে দি হামাই। আর আজকে টু মাচ গরম। আল্লাহ। দেখো, আপনারারে দেখানির লাগিয়া কোন জাগা থাকি কোন জাগাত আইয়া আসলে হামাইরাম। আমার ক্যামেরাম্যান ঠিক আছে, রাত দুনিয়ায় সবাই সুজা ক্যামেরা লইয়া আটে। আমি আর ভিডিও করতাম না, তুই আমার ক্যামেরাম্যান কইলে কেনে? ক্যামেরাম্যান মানে, ক্যামেরাম্যান কিতা গাইল? না, গাইল না। ক্যামেরাম্যান বহুত বড়। আমি তোমার বন্ধু হিসাবে আইছি। মাইনষে ক্যামেরাম্যান কইলে বা ফটোগ্রাফার কইলে মনে করে বাদ, কিন্তু বহুত ভালা একটা জিনিস। হয়। এখন গাইস, অইলো গিয়া কাশফুলর সব থাকি বড় বিষয়টা অইলো গিয়া কাশফুল কিন্তু রাস্তাত দূরই থাকি দেখতে লাগে যতটা, কিন্তু কান্দাত আইলে কাশফুল কান্দার তুকে মিলে না। দেখো, আপনারা সাইডে দিয়া দেখতা পাররা। আর এক্সাক্ট লোকেশনটা লাগে টিলাগড় পয়েন্ট অইয়া যে সারা যখন মিরাপাড়া, মিরাপাড়াত আইলে আসলে আপনারা এক্সাক্ট জাগাটা জানতা পারবা। পিছে এক ভাই আর এক বোন বই থাকছইন। সো, চিপার মাঝে এখন আমি বাইরে গিয়া দৌড়াইতাম না, দৌড়াইতাম না, কনফিউশন আছি। এন্ড কিতা করা যায় চিপাত? ধরা যাউক। না, দৌড়াইলে কিন্তু আমরা নরমালি দুইটা ফ্যামিলির কিন্তু বন্ধু বেড়া লাগিয়ে দিব। এন্ড আমরা চাই না একটা লাগুক। কিতা কও? তাইলে বাদ দাও, তাইলে বাদ দাও। তুমিও তো কইরা কারে লইয়া আইতে, যদি আস্তাগফিরুল্লাহ, ইন্নাল্লাহ। বন্ধু। মানে নিষ্পাপ একটা শিশুর উপরে মানে এত না, তুমি নিজরে নিষ্পাপ মনে করো। তোমার লান পাপী, তুমি অইলা গিয়া গোপনে নষ্ট বন্ধু। আস্তাগফিরুল্লাহ, আল্লাহ, তুমি জনিরে হেদায়েত দাও। সানসেট বেটা সেই লাগে। বড় সুন্দর বিষয়টা অইলো গিয়া, ও দেখো, ও জিনিসটা মানে জোস লাগে। সানসেটে কাশফুলে সবটা অইলো গিয়া এখানো। এন্ড আপনারারে আরোকটা কইমু, সানসেট দেখছইন, কাশফুলও দেখছইন। গাইস, হুডি কিন্তু আইয়র। হুডি যদি মিস করি লাইন, কিন্তু অইতো না, সিলেটি ভাইবস, আপনারা স্ক্রিনশট, মানে স্ক্রিনের মাঝে দেখো কাপড়টা কিলান, কত জোস। সো, এবার খুব ঠান্ডার কাপড়টা যাতে সিলেটি ভাইবস রয় আপনারার কিন্তু। অন্তত সিফাত তুমি লইবায় নি? অবশ্যই। অবশ্যই নি না? ডেফিনেটলি, ফার্স্ট যেদিন আইবো, ওই দিন প্রথমটা আমি লইমু। কইবে। বাকি নিমু আর কি ওখানো, আর কিছু না। আচ্ছা, আরে বাড়ি আমরা নাও যাই। আচ্ছা, ওকে। সামনে দিয়ে যাই। ব্যাপার না। ফটো তুলতায় নি তুমি? না, না। সো বন্ধু, এখন তোমার আমি একটা পিকচার তুলিয়া দেই। ওকে। একটা কিন্তু বাপ মারলায় তোমার কিতা 14 না 15 আইছে, তুমি আমার আমার মোবাইল দিয়ে তো ভিডিও করো। হ্যাঁ, ভিডিও করো। তোমার মোবাইল দিয়া দেখাইতাম নি, খানো দেখা যায়। ভিডিও করো নি? গ্লাস নাই হয়। না, না, ভিডিও করাম না। এই হইছে কিতা সে পোজ লও, পোজ লও, কিলান তুলতাম? জাফলংর একটা পোজ লইলে। জাফলংর একটা লইলো। ইবারে কিতা দেখাই রে এখন তো? ফুল বেটা। আচ্ছা, আচ্ছা, ধরো, ধরো। তারপরে আর কিতা? গুবা দে পিকচার। এক বুক ভালোবাসা। কার লাগি, কার লাগি? যারা যারা আপ্পি অকল আইবা তারার লাগি। ওকে, আর ভাই অকলর লাগি নায় নি? ভাই অকলর লাগি। তোমারে যেন কইছিলাম তোমার সমস্যা আছে, তোমার সমস্যা আছে। যখন ছবি তুলো তুমি। ছবিও তো তুললাম। ওকে? ওকে, ওকে, সেরা হইছে। ওকে। বদনারে তামনে কান্দা জানি, হ্যাঁ? বদনা কান্দা দিতাম নিয়া নিয়া। সুন্দর করে তুল। ওকে। তুই ভিডিও করলে নি? না বেটা। সিরিয়াসলি? পিকচার তুললাম। ওকে। লাগা লাগে ফালাইয়া তুই গেছে কি মারিয়া। তুই ভিডিও করে মনে দেখি মোবাইল। না, না, দূর যা, ভিডিও নাই। সো গাইস, দেখতে দেখতে আমরার ব্লগটা একবারে শেষ পর্যায়ে। আর আমি অবশ্যই অবশ্যই যখন কাশফুল মানে বেশি করিয়া ফুটবো, তখন আমি একটা মোটো ব্লগ করমু, একবারে A two Z রাস্তাত কিলান কুনবায়দি হামাইতা করমু। আর এখন জাস্ট অইলো গি বেসিকলি মানে আপনারারে একটা ধারণা দিলাম যে মিরাপাড়ার কাশফুল বর্তমানে কতখান উঠছে আর কি, ওই একটা আইডিয়া দেওয়ার লাগি আজকে আইছি। আর সব থাকি বড় কথা অইলো গি গাইস, আজকে ক্যামেরার পিছনে বন্ধু সিফাত, বন্ধু thank you তোমারে, তুমি কষ্ট করেছো এন্ড কষ্ট করতে You are most welcome. বুঝছস নি, ইংলিশে কইছি। গাইস, বুঝছি, আমি জানি, আমি ইংলিশ বুঝি রে ভাই। ওকে। কারণ গাইস, কথা অইলো গিয়া ভিডিওটা বেশি বেশি করি শেয়ার দেউক্কা, কারণ শেয়ার না দিলে আমার বইন অকলে ভাই অকলে কিলান পাইবা, আর বইন অকলে তো বহুত জিনিস মিস করিলিবা যদি কাশফুল না হয়। আর অবশ্যই একটা এলাকার ভিতরে, একটা গ্রামর ভিতরে, সুতরাং আপনারা শালীনতা বজায় রাখিয়া এবং সবার আচার আচরণ বজায় রাখিয়া শৃঙ্খল মানে শৃঙ্খলা মেনটেন করিয়া অইলো গিয়া আপনারা আইবা এন্ড আইয়া ভিজিট করিয়া দিবা, সুন্দর জিনিসটা সুন্দরভাবে রাখবা এন্ড সুন্দর ব্যবহার করবা। আর কইয়া দেও, কাশফুল কেউ ছিড়তা না। আর অবশ্যই অবশ্যই কাশফুল যদি আপনারা দেখতে হয়, অন্য অনেকে আসলে কাশফুল ছিড়ের, তো আমরা আসলে এই ইয়ে নাই, তার বাদে দুই একজনরে কইছি, বাট আমরা হয়তো তারা কইবো, "কারণ তোমার কাশফুল নেই যে আমরা ছিড়তাম।" সো যাই হোক, আপনারারে রিকোয়েস্ট রইলো কাশফুল ছিড়বা না। আর অবশ্যই অবশ্যই আশা করলাম যে ভিডিওটা আপনার কাছে ভালা লাগছে, আর যদি ভালা লাগে থাকে guys, like, comment, share and YouTube চ্যানেলটা সাবস্ক্রাইব করবা। আপনার লগে দেখা অইবো আমার নেক্সট কোনো ব্লগো, নেক্সট কোনো জায়গা। অত সময় পর্যন্ত ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।